몸에 장치를 착용하고 수면에 드는 두 사람. 직접 코 고는 소리를 녹음할 정도로 고민이 심했던 김송기 씨. 아직까지는 조용한데 그렇게 깊은 잠에 빠져든 그녀. 그런데 이제 코를 골기 시작했어요. 잠든 지 4시간 만이다. 멈췄다. 멈췄다. 헉! 어머. 엄청 오래 쉬시네. 코를 골던 중간 23초 동안 숨을 쉬지 않은 김송기 씨. 23초. 23초 동안 그냥 숨 참아도 힘들겠네요. 이렇게 확인된 수면 무호흡증. 호흡기와 혈액순환 건강을 보여주는 산소 포화도 수치는 정상 범위에 못 미쳤다. 그렇다면 다른 한 사람은 어땠을까? 어우, 크게 고시는데요? 멈췄다. 코골이와 함께 찾아온 무호흡 증상. 굉장히 오랜 시간 동안 멈춰 계세요, 지금. 숨 쉬세요, 숨. 이러니까 가족분들이 놀라실 수밖에 없죠. 저 정도면 걱정할 만한데요? 깨우고 싶어요, 정말. 무려 33초 동안 숨을 쉬지 않은 윤경남 씨. 무호흡 증상은 이후에도 계속됐는데 저러면 깨셨을 때 피곤하지 않나요? 어머, 무려 1분. 좀 전보다 2배에 달하는 시간 동안 또 숨이 멈췄다. 그냥 보기에도 증상이 심각한 윤경남 씨. 검사 결과 수면 무호흡 중증으로 치료가 시급하다. 저산소증이 반복되는 상황이고 이런 상황에서는 면역세포들에 의해서 활성산소 생성이 증가되고 그 혈액 내 염증 매개체들이 증가하게 돼서 전신적인 염증 반응, 그러니까 만성 염증 상태를 일으키게 됩니다. 만성 염증을 부르는 코골이 증상, 관리가 시급해 보인다. 아니, 코골이가 안 좋죠. 코골이가 좋겠어요. 안 좋은 건 알고 있었는데 이게 만성 염증하고 관계가 있을 줄은 몰랐는데. 또 이제 진동이 계속 되잖아요. 그러면서 미세하게 기도를 스크래치하는 거예요. 상처를 낼 수가 그렇지. 있거든요. 네. 그래서 또 염증 세포가 증가하는 데 영향을 줄 수가 있어요. 실제로 이 일주일에 5일 이상 지속적으로 계속 그 코를 고는 만성 코골이 환자 같은 경우에는 그렇지 않은 사람에 비해서 염증 수치가 2배라는 연구 결과도 있거든요.